जगह है झुले फूल फल देख फल आरंभ हो गलान आरंभ हुआ देख के फली फ्रेश फल हो लंबा फल 50 टका किलो चली देख जार दरकार आसब पाइक समरा आदिवासी पड़ा बुझले कि देख केड़े केड़े लंबा फल फली झुलेर 50 टका चली किलो देखबे खाली झुलेर इटा देखुन झुलेर खाली झुलेर फुल सुती केंदा आसছে দেখুন সুতি মানে কেন্দা आसছে দেখুন ফুল মানে ফল মানে কেন্দা आसছে मस्त হইছে দেখুন এটাই থর জায়গা হইছে 1.5 মাস 2 মাস হলানা এটা ঝুলের মানে দেখুন এক নম্বর হইছে এই বছর ঝুলের চাষ কাঁকের চাষ দেখা পড়বে ঝুলের বাইর এটা হচ্ছে কাঁকুড়ি বাইর এটা কাঁকের বুঝলে কিনি লাইকটা করবে কমেন্টে করবে শেয়ারটা করবে ফলোটা করবে